시작하겠습니다. 네, 안녕하세요. 한국대학생불교연합회입니다. 네, 저는 58년차 중앙회장 윤정은이고요. 네, 저는 대부연에서 포교반사 맡고 있는 전 회장입니다. 만나서 반갑습니다. 저희가 이번에 캠퍼스 포교 워크숍을 대체를 해서 이렇게 라이브를 진행을 하게 됐습니다. 진행을 하게 된 상황은 포교 강사님께서 설명을 해주시겠습니다. 네, 이번에 이제 신종 코로나 바이러스로 인해서 모이는 게 위험하고 건강에도 좋지 않아서 저희가 이렇게 라이브 방송으로 캠퍼스 포교를 좀 소개해드리고 활용법 하는 거 알려드리도록 하겠습니다. 자, 먼저 저희가 소개해드릴 물품은 기본 지원 물품인데요. 첫 번째로는 여기 이렇게 뒤에도 있고 이렇게 이런 디자인으로 해서 만들어진 포스터입니다. 네, 여기 불교 동아리 포스터인데 저희 앞에 보시면 이런 식으로 이제 저희 중앙회장님께서 동덕여대 예시로 들어서 한번 활용을 해봤습니다. 공간에 보시면 여기 빈 칸에는 동아리 홍보 문구를 써주시면 되고요. 여기 남는 칸에도 이런 식으로 홍보하셔도 됩니다. 네, 이번에 그리고 보시다시피 이거는 원래 저희가 배포드리는 A2 사이즈 디자인이고요. 네, 걸립니다. 잘 되고 있어요. 네네. 네, 이거는 이제 A4 디자인으로 해서 재질도 잠깐만요. 준비했어요. 왜 라이브가 원활하지 않나요? 됐어요. 다시 됐어. 네네네. 그래서 이번에는 이제 불교 동아리들 중에서는 A4로 하시는 이제 지혜도 있고. 잠깐만요. 다시 해야 될 것 같아요. 다시 연결했어요. 아, 그렇군요. 여기도 지금 원활하지 않고 있어서 잠시만요. 다시 원활해졌을 거예요. 제가 데이터를 켰거든요. 멈췄어요. 저희 쪽에는. 네, 다시 되고 있나요? 됐다. 되고 있네요. 네, 저희가 중간에 인터넷 환경이 좋지 못해서 화면이 잠시 멈췄었습니다. 이게 바로 라이브 방송의 묘미죠. 네. 그래서 이제 A4 사이즈로도 이렇게 저희가 만들어서 배포를 해드리고 있어요. 가끔 이제 동아리 홍보하는 게시판 가면은 이런 큰 사이즈로 하면 금방 다 차버리잖아요. 그래서 이런 A4 사이즈로도 준비했으니까 많은 활용 부탁드리도록 하겠습니다. 네. 네. 그리고 저희가 말씀 안 드린 게 있어요. 저희 이번에 포스터 컨셉이 불교와의 첫 만남입니다. 그래서 이제 새 학기를 부처님과 함께 불교 동아리와 함께 설레는 마음으로 한번 같이 해보자 라는 의미로 예쁘게 만들었습니다. 저희가. 네, 많이 활용해 주시면 좋을 것 같습니다. 자, 그 다음은 저희가 뭘 준비했느냐. 자, A4 파일 케이스입니다. 자, 이 A4 파일 케이스가 이번에는 이렇게 여닫이식으로 해서 찍찍이로 해서 여닫이 이렇게 되어 있습니다. 그래서 이 찍찍이가 좀 오래되면은 해질 수 있긴 하지만 그래도 저희가 이번에 회심의 작품으로 한번 만들어 봤고요. 그리고 이 컬러, 올해 팬톤 컬러 클래식 블루입니다. 굉장히 예쁘지 않으세요? 저 예쁘다고 생각합니다. 그래서 이런 클래식 블루로도 이렇게 해봤고요. 또 밑에는 이제 불교 동아리, 불교 학생회 이렇게 해가지고 불교 동아리의 그런 홍보도 할 수 있게 되어 있고요. 네. 뒤에는 수타니파타의 한 구절이 들어가 있습니다. 그래서 부처님의 말씀과 함께 대학생활을 함께 할 수 있는 그런 좋은 파일입니다. 네. 보시면 저희가 이 안에 예전에 거는 이제 프린트물을 많이 못 넣었는데 안에 많이 넣을 수 있도록 이렇게 준비를 다른 여닫이용으로 준비를 해봤고요. 그 다음에 저희 아까 보여드렸던 A4 사이즈 포스터도 이렇게 넣어서 나눠드릴 수 있어요. 그래서 한번 보여드릴게요. 네, 이런 식으로 하면은 안에 뭐가 들어있기 때문에 불교 동아리 홍보를 이런 식으로 또 보여드릴 수 있고, 이 뒤에 보면은 이 빈 공간에 라벨링, 스티커 붙여서 홍보할 수도 있어요. 그래서 저희가 이번에도 여러모로 지회에서 활용하기 좋게 제작해봤습니다. 그래서 많은 사용과 홍보 부탁드립니다. 실용적이라는 말씀도 하셔주셨고, 예쁘다는 말도 해주셨고, 네, 이거 갖고 다니면서 이제 뭐 교양이나 전공 친구들한테 불교 동아리인 거 자랑도 하고 막 이렇게 멋있게 딱 또 꺼내면서 불교 동아리에서 이런 것도 준다 이런 거 하면서 불교 동아리 홍보도 많이 하실 수 있으면 좋겠습니다. 네. 네, 다음 포교물품은 지금 제 손 안에 들어있는데요. 이렇게 한 손 안에 착 들어오는 이게 무엇이냐? 짠! 저희가 이제 정말 올해 처음 만든 메탈 스티커인데요. 이제
이 메탈 스티커는 눈처럼 냉정하고 불처럼 뜨거워라 라는 작보장경의 한 구절이 들어있습니다. 그래서 메탈 스티커 자체도 예쁘고 메탈 스티커가 붙어있는 명암도 그라데이션이 정말 예쁜 색으로 예쁘게 되어 있어요. 그래서 저희가 정말 잘 만들었으니까 네. 그래서 활용 방법은 간사님께서 네. 네, 안에 보면 내용도 불교 동아리 홍보하는 내용으로 담았고요. 그다음에 맨 여기 뒤에 보시면 여러분의 대학 생활을 불교 동아리와 한국대학생 불교단체가 응원합니다가 적혀 있어요. 네, 근데 이 뒷부분은 이런 식으로 라벨링을 해서 홍보도 할 수 있습니다. 네, 이것도 이제 저희 회장님이 동덕여대 예시로 한번 들어서 만들어봤는데요. 이렇게 홍보 다양한 방법으로 해주시면 될 것 같습니다. 네, 그리고 이것의 제작은 캠퍼스 포교팀이자 이제 중앙회장님께서 만들어주셨고요. 인기가 좋으면 다른 버전도 만들어달라고 열심히 얘기해볼 테니까 네, 많은 사용 부탁드리고 이뻤으면 이뻤다고 바로바로 또 얘기해주시면 감사하겠습니다. 네, 저희 다음 소변 물품은 네, 감사합니다. 스티커 괜찮죠? 저희 네. 이거는 이제 저희 잠깐 붙인 거 네. 예시로 좀 보여드리려고 하는데요. 네, 이런 식으로 핸드폰 뒤에 붙일 수도 있고, 여기저기 활용하기 좋을 것 같습니다. 요새 또 이런 글귀로, 서점 이런 데 가거나 아니면 성경문구 이렇게 있잖아요. 근데 성경문구 말고 이제 부처님 말씀을 이런 식으로 만들어 보는 거 어떨까 하는 생각에서 이제 저희가 한번 준비해 봤습니다. 네. 네, 메탈 스티커에 대한 소개는 여기까지 하도록 하고 저희 다음 물품은 이렇게 이 18년도에는 저희가 티슈를 했었고 19년도에는 저희가 물티슈를 했었잖아요. 그것들이 굉장히 인기가 많았어요. 그래서 그 두 개를 동시에 잡을 수 있는 무언가가 있을까 하다가 더블 티슈를 저희가 이번에 준비를 해봤습니다. 그래서 이렇게 위에는 티슈, 밑에는 물티슈 이렇게 해서 더블 티슈로 준비를 해봤고요. 네, 이 디자인 같은 경우에는 앞에랑 이제 이 속부분을 혹시 아시는지 모르겠는데 작년에 이제 캠퍼스 포교 포스터 디자인 공모전을 했는데 거기서 수상한 순천대 라운드버브의 디자인을 사용했습니다. 네, 그래서 여기에는 앞에는 시선을 확 끌 수 있게 검은색 바탕에 흰 글씨로 준비했고요. 여기에도 이제 동아리 이름도 적고 그 다음에 연락처와 동아리방 위치도 적을 수 있게 준비가 되었습니다. 근데 만약에 이거 쓰기가 좀 불편해요. 저희 동아리 스티커도 붙이고 싶어요 하시는 분은 저희가 뒤에는 백지로 준비를 했어요. 그래서 뒤에 쓰셔도 되고 홍보할 내용이 있으면 더 쓰셔도 되고 아니면 아까처럼 라벨링 해서 네, 홍보하셔도 좋을 것 같습니다. 네. 그쵸. 둘이 같이 쓰면 실용성이 아무래도 굉장히 좋을 것 같아요. 네네. 네. 그래서 사실 예전에 이제 휴지를 가지고 홍보하는 방법으로는 이제 학교 건물 중에 외진대라든지 아니면 시험 기간에 도서관에서 휴지가 그렇게 많이 사용되더라고요. 그래서 그런데 이렇게 놓으면 이것이 바로 부처님의 자리다라고 생각이 들 수 있을 것 같습니다. 네네. 자, 그럼 저희 볼펜이 마지막 물품으로 남아있는데요. 저희가 이번에 볼펜을 이렇게 했어요. 작년에는 없었죠, 볼펜이. 올해는 3색이 아니라 단색으로, 한 가지 색으로 준비를 했고요. 대신에 필기감이 저희가 굉장히 좋습니다. 이게 필기감이 진짜 좋은데, 직접 보여드릴 방법이 없네요. 그러니까요. 네. 좀 아쉽네요. 원래 3색을 하다 보면 이제 늘 검정색만 다 쓰고 파란색, 빨간색을 좀 남는 경우가 있었는데 아예 이번에는 좀 필기감도 높이고 많이 쓰는 검은색으로 좀 준비를 해봤습니다. 색깔은 이제 주황색, 보라색, 하늘색, 연두색, 분홍색 이렇게 5가지가 있고요. 저희가 배송은 랜덤으로 가기 때문에 뒤에 어떤 색깔의 볼펜이 갈지는 모르겠습니다. 자, 그러면은 저희 기본 지급해드리는 물품은 이렇게 소개가 끝났고요. 저희 다음은 대여 물품관에서 간사님께서 설명을 해주시도록 하겠습니다. 네, 저희가 지금 있는 이곳은 이제 불교계 저희 대표님 선배님이 하고 계시는 이제 이 다나 TV에 있는데요. 이 다나 TV 이제 저희 스튜디오 상황상 이 대여 물품을 다 갖고 오기는 힘들어서 사진으로 좀 대체를 했어요. 그래서 실제 사용해본 뒤에는 어떤 모습인지 알 수 있으실 텐데요. 네, 지금 보여드리는 이거는 이제 원숭이 탈과 소각한 기계입니다. 네, 원숭이 탈로 이렇게 쓰고 홍보할 수도 있고요.
저희 솜사탕 기계는 또 만들기 쉬워가지고 대형 물품으로도 인기가 있습니다. 네. 그리고 여기 보이는 거는 이제 팝콘 기계인데, 팝콘 기계는 이제 팝콘을 튀기면 그 고소한 냄새가 멀리서부터 이제 바로 딱 이 냄새 뭐야? 팝콘 어디서 팝콘 튀겨? 라고 바로 관심을 받을 수 있기 때문에 불교 동아리 홍보하기 되게 좋은 물품입니다. 네. 그리고 저희가 대형 물품이 또 있는데요. 네, 여기 보이는 동자승 인형탈이 마침 또 홍보하고 있는 모습의 사진입니다. 네, 동자승 인형탈 같은 경우는 딱 봐도 불교 동아리임을 알릴 수 있고, 탈을 쓰면은 얼굴이 안 보이니까 사람들이 용기가 생겨요. 그래서 아주 나눠주는데 적극적이 되고, 춤도 추고, 막 지나가는 학우들과 장난도 치고, 이런 식으로도 활용을 하더라고요. 네, 이거는 이제 원숭이 탈인데, 이 사진은 이제 예전에 서강대에서 홍보 활동할 때 이렇게 포스터를 앞에 붙이기도 하고 목탁 치고 돌아다니면서 이제 불교 동아리의 이런 존재성도 확실히 알리고 홍보도 됐었습니다. 네. 그리고 올해 이제 작년에 제작했고 올해 이제 신규 물품으로 이렇게 알려드리고 있는 스카이댄스입니다. 네, 스카이댄스 같은 경우에는 이렇게 용 디자인과 삼장법사 디자인으로 준비를 해봤는데요. 용 디자인 같은 경우에는 좀 뭔가 레트로한 디자인. 네, 원래 또 이런 게 또 먹히지 않습니까? 네, 그래서 불교 동아리라고 적혀 있어서 어딜 봐도 불교 동아리가 있다는 걸 보여줄 수 있고, 삼장법사 디자인 같은 경우에는 딱 봐도 키가 더 크잖아요. 그래서 멀리서부터 불교 동아리가 있으면 보일 수 있어서 홍보에 아주 좋습니다. 네. 감사합니다. 저희도 댓글을 보고 있는데, 네, 감사합니다. 많은 관심 가져주셔서 감사하고요. 네, 여기에 이렇게 적혀 있는 거는 저희가 대형 물품 신청을 할 때 안내사항을 따로 정리해놨습니다. 네, 저희 대형 물품 같은 경우는 저렇게 종류가 있고, 대여일은 이제 3일, 최대 3일까지 되고, 대여비는 저희 10,000원으로 해서 확실히 저렴한 가격에 해드리고 있어요. 네, 근데 저희가 대여비가 저렴하다 보니까 재료 같은 경우에는 동아리 지회에서 따로 준비를 하셔야 돼요. 근데 솜사탕, 설탕은 어떤 걸 쓰면 되나요? 하고 질문을 해주시면 저희가 솜사탕, 설탕은 이런 거 쓰시면 되고, 뭐 팝콘 같은 경우에도 이런 팝콘을 쓰면 더 좋습니다 하고 저희가 추천을 해드릴 수 있으니까 질문 사항이 있으시면 언제든 연락 주시면 질문을 답해드리도록 하겠습니다. 네. 네, 그럼 대여 물품 소개는 여기까지 하고요. 저희가 다음으로는 체험 물품 소개를 해드리려고 합니다. 저희 체험 물품에는 만다라 스크래처가 있는데요. 이렇게 예쁘게 만드셨고요. 저희가 이거를 이렇게 손으로 긁어도 여기 바로 이렇게 자국이 나나요. 그래서 있으시면 있으시게로 해도 좋고요. 저희가 따로 나무 막대기를 드리기도 해요. 네, 그래서 이렇게 직접 디자인을 하셔서 이거 같은 경우는 이제 체험 물품이라고 합니다. 그래서 부스에서 만다라 스크래처 한번 만들고 가세요 하면서 이거를 이제 열심히 정성껏 하면 사람의 귀는 뚫려있기 때문에 저희가 이제 옆에서 불교 동아리 홍보를 하고 있으면 이제 솔깃솔깃한 학원님들께서는 관심을 보이시지 않을까 싶습니다. 네, 그리고 안에 보시면 여기 내용도 이게 어떤 이 만다라가 무엇을 의미하는지 적혀 있어서 법회에도 활용하기가 좋습니다. 네. 저희 만다라 스크래처 소개해드렸고요. 다음은 단주 만들기입니다. 네. 이거는 이제 다 만든 거. 회장님이 들고 있는 거는 이제 다 만든 거고요. 그 다음에 이거는 저희가 이렇게 해서 보내드려요. 그래서 단주 만들기 하고 가세요 해서 불교 동아리 부스에서 체험할 수 있도록 이것도 체험 물품입니다. 그래서 완성하면 이렇게 되고요. 그 다음에 사실 손목이 좀 저는 얇은 데면 줄이셔도 되고 활용하기 아주 좋습니다. 네, 저희 다음 물품은 서원 인형입니다. 이렇게 예쁜 귀여운 나무 인형인데요. 네, 저희 원래 이제 서원 인형 같은 경우에는 여기 세 가지 디자인으로 준비되어 있는데요. 사천왕상, 그 다음에 보살님, 부처님으로 준비가 되어 있어요. 그래서 이렇게 색칠도 하고 뒤에는 원래 서원을 작성한 다음에 이렇게 실로 감는 스타일입니다. 그래서 부스에서 하기도 좋고 또 귀엽다 보니까 약간 다른 데 밖에서도 활용하기 좋고 동아리 홍보하기에 또 아기자기하니 귀여움을 저희가 좀 한번 노려봤습니다. 저희가 지금까지 말씀드린 물품들은 가격이 따로 책정이 돼 있고 이 안내사항 같은 경우에는 저희 한국대학생 불교연합회 홈페이지에서 안내를 해드리도록 하겠습니다. 그리고
저희가 체험 물품이긴 한데 연등에서 지원을 받아서 보내드리는 물품들이 있어요. 그 중에 이제 하나가 이번에 새로 보내드리는 저희 종이팔모드입니다. 종이팔모드 같은 경우에는 총회 때 오신 지회장님들께서는 다 한 번씩 만들어 보셨을 거고요. 만약에 모르겠다 싶으면 저희가 방법도 영상으로 네, 올리도록 하겠습니다. 그리고 안에 만드는 방법도 적혀 있고요. 그 다음에 여기 보시면 스티커도 있어서 스티커를 가지고 여기다 꾸미셔도 되고 여기다 이런 식으로 지금 회장님이 발언을 적어주셨는데요. 네, 이렇게 발언지도 꾸밀 수 있어서 부스에서도 하기 좋고 법회 때도 하기 좋습니다. 네. 오, 성인용 만들기 체험 인기 좋았나요? 아, 좋습니다. 네. 저희도 이제 뭐 연등회나 불교박람회 이런 행사에서 실제로 하기도 하고요. 그러면은 귀여운 디자인 때문에 많이들 좋아해 주세요. 네. 그리고 저희 매년 이제 지원이 가는 지화연꽃 세트. 지화연꽃 세트입니다. 네. 지화연꽃 세트 같은 경우에는 이렇게 저희 만드는 거 다 재료 들어있고요. 뒤에 만드는 법도 있는데 만약에 잘 모르시겠다 싶으면 유튜브 대불련 계정에 보시면 저희가 만드는 법도 다 영상으로 준비를 해놨어요. 그래서 미리 지금 이제 이 라이브 방송을 봐주시는 분들은 유튜브 대불련 계정 한번 들어가서 구독해주시면 감사하겠습니다. 네. 네, 그리고 저희 마지막으로 이번에 캠퍼스 108 4호가 나옵니다. 그래서 지회별로 100부씩 한정 수량으로 해서 대구를 할 예정이고요. 원래 기존에는 큰 사이즈, 신문 사이즈였잖아요. 이번에는 이렇게 작은 책 사이즈로 해서 나갈 예정입니다. 그래서 굉장히 재밌는 내용, 흥미로운 내용들이 많기 때문에 한번 읽어보시면 좋을 것 같고요. 도착을 하시면. 그리고 저희 홈페이지에도 이 캠퍼스 108 관련된 기사 내용이 있습니다. 그래서 홈페이지도 많이 찾아오셔서 궁금하시면 기사 내용 한번 보시는 것도 좋을 것 같습니다. 네. 네, 지금 한번 포켓물품 이제 지원되는 물품들 한번 또 정리를 해드렸는데요. 혹시 뭐 질문 있으실까요? 질문 있으시면 저희가 또 그 질문 지금 바로 대답해드릴 수 있도록 하겠습니다. 네. 네, 다들 그 여태껏 지원 물품 잘 사용해 주셨다고 하니까 또 좋네요. 네, 올해 새로 나온 물품들도 좀 잘 사용해 주시면 감사할 것 같습니다. 네. 저희가 잠깐 렉 걸린 게 아니었고요. 네, 다른 분들의 댓글을 잠깐 봤어요. 그래서 다들 잘 사용해 주셨다고 하니까 네, 정말 저희가 다 기분이 좋습니다. 요새 안 그래도 또 신종 코로나 바이러스 때문에 포교 어떻게 해야 할지 다들 고민이 많으실 거라고 생각해요. 그래서 다른 동아리 이제 분들께서는 어떻게 하실지 좀 얘기도 들어보시고 서로 방법도 공유하면 참 좋을 것 같아요. 네네. 그거 개강 일정. 동아리 박람회가 취소됐는데 포교를 어떻게 하면 좋을까? 네. 지금 많은 지회장님들께서 저거를 많이 얘기를 해주셨어요. 아까 1회 때도 그렇게 말씀해 주셨고요. 네, 저희가 그래서 이 불교 동아리 포스터 파일을 사진으로 보내드릴 거예요. 그래서 요새는 에브리타임 이제 그걸로 홍보들을 많이 하시잖아요. 그래서 이거 보내서 에브리타임에도 홍보해 주시고 동아리방을 오픈이 되면 이제 동아리방에서 이제 체험활동 할 수 있도록 준비하겠다고 했던 이제 지회들도 있었습니다. 네. 감사합니다. 네. 댓글을 읽어주세요. 네, 다들 캠퍼스 폭에 큰 도움이 될 것 같다고 해주셔서 감사합니다. 매년 발전하는 모습 감사합니다. 저희는 이제 지회장님들이 대답 이제 피드백 주시는 거에 따라서 바로 반영하고 더 좋은 물품 보내드릴 수 있도록 준비하고 있습니다. 네, 연등회가 정상적으로 진행되는지 이번에 연등회에서도 아무래도 이걸로 고민이 많더라고요. 그래서 일단은 취소된다는 얘기는 아직 없었고요. 근데 코로나 바이러스 상황을 좀 봐야지 연등에서도 이제 얘기가 나올 것 같습니다. 안 그래도 이제 원래 슬슬 연등을 만들어야 하는 때인데 4월부터는 좀 그래야 되는데 4월에 개강을 하니까 다른 이제 서울 지부는 특히 고민이 많을 것 같습니다. 그래서 저희도 상황 나오는 대로 바로 알려드리도록 하겠습니다. 네. 저희 또 그 회장님들 모여 계시는 단톡방에서 저희가
캠퍼스 폭염용품 배송에 대한 조사를 잠깐 했는데요. 계속 코로나 바이러스로 개강 연기들이 되고 있기 때문에 저희가 계속 바뀌게 되는 거, 설문조사 계속 하게 되는 거 정말 죄송하게 생각하고 있습니다. 근데 지금 학생회관도 폐쇄가 되는 지회들이 있어서 폭염용품 언제 받으면 좋을지를 좀 여쭤본 거였고요. 만약에 2학기에는 받을래요? 라고 생각을 하시는 지회장님들께서는 연락 주시면 따로 2학기에 발송할 수 있도록 도와드리겠습니다. 네, 질문이 네, 물품 더 요청해도 좋습니다. 네, 만약에 저희가 일단은 1학기에 보내드리는 거다 보니까 A5 케이스 100개인데 저희 200개 보내주세요 이러면은 일단 처음이라 다른 데가 2학기에 못 쓸 수도 있으니까 한 50개 정도는 더 신청하시면 준비할 수 있도록 도와드리겠습니다. 네. 그리고 대형품 3일 제주도 이게 대형품 3일이라고 했는데 이게 출발할 때부터 3일이 아니라 사용 기간은 최대 3일이에요. 그래서 만약에 화요일에 사용하신다 그러면 저희가 금요일쯤이나 이제 발송을 해서 화요일에 받을 수 있게 도와드릴 거고요. 그 다음에 그러면 화, 수, 목 이렇게 3일 사용하고 저희 목요일에 다시 반납하도록 하겠습니다 하면 그렇게 3일이에요. 네. 그래서 그럼 배송 기간은 저희 사용 기간으로 치지는 않습니다. 네. 네. 대형 물품에 대한 질문 많으신데요. 혹시 만약에 질문이 더 있으시면 저한테 따로 얘기를 해주시면 또 상담 친절하게 해드리도록 하겠습니다. 여러 소통 창구들이 많으니까 배불련에 네네. 많이 연락 주세요. 지금 저희가 열심히 댓글을 읽고 있어서 잠깐 반응이 멈춘 것 같아도 댓글을 읽고 있어요. 그래서 네네. 렉 걸려요. 네, 저희가 그리고 기계들 대형 물품 같은 경우에는 좀 사용법이 어려울 수도 있고 그래서 한번 영상으로 제작해서 또 배포를 할 수 있도록 준비를 해보겠습니다. 그래서 모르겠으면 또 영상도 봐주시면 되고 아니면은 저희한테 연락 주시면 저희가 또 답변 드리도록 하겠습니다. 네. 네네. 저희가 얼굴이 경직되어 있다는데 저희가 무려 이게 사실 2회차거든요. 근데 2회차여도 여러분과 이렇게 라이브로 방송한다고 하니까 긴장이 안 될 수가 없네요. 네. 네, 마지막으로 한번 BTN 네네. BTN 울린 라디오에서 참여해 주셨어요. 네, 감사합니다. 반갑습니다. 반갑습니다. 네, 이번에 그러면 마지막으로 이제 포켓몬품 다시 한번 올해 나온 거 정리해드리도록 하겠습니다. 네. 이렇게 포스터 나왔고요. 네, A4, A2 이렇게 해서 두 가지로 저희가 준비해서 보내드릴 거고요. 저희 A4 파일 케이스 이렇게 준비를 했습니다. 네, 여기 뒤에 이제 부처님 말씀도 담았으니까 관심 있는 또 법우들과 또 좋은 혹시 알고 있는 부처님 말씀 중 좋은 내용들이 있다면 저희한테 또 알려주시면 제가 그 메탈 스티커 만든 네, 법우님께 또 좋은 말씀이 있으니까 만들어달라고 한번 또 얘기를 한번 해보겠습니다. 네. 메탈 스티커. 라이브 방송 자주요? 와. 네, 안 그래도 코로나 바이러스로 공지 많이 하기 쉽지 않고 해서 이런 식으로 라이브 방송 하는 것도 저희도 좋을 것 같다고 생각하고 있습니다. 네, 그리고 물티슈. 여기 건티슈도 있고, 물티슈도 있고. 네. 네, 그리고 볼펜. 네, 볼펜도 필기감이 좋으니까 많이 배포도 해주시고 불교 동아리 불교 학생회도 담았기 때문에 저희가 이제 우리 학교에 불교 동아리가 있어요 하고 알리기 좋게 준비해보았습니다. 네, 이렇게 저희가 준비해서 발송해 드리도록 하겠습니다. 네, 그럼 지금까지 캠퍼스 포교 라이브였고요. 네, 저는 대불련 포교가사 전혜정이었고요. 저는 대불련 중앙회장 윤정은이었습니다. 네, 감사합니다. 시청해주셔서 감사합니다. 감사합니다. 모두 건강하세요.